우리 할아버지가 매년 여름철마다 에어컨을 안 켰죠. 전기세 아깝다고 선풍기만 틀다가 탈수로 쓰러졌죠. 나이가 들수록은 체온 조절 능력이 떨어져 위험해요. 어르신들은 특히 밀폐된 공간에서 열사병에 취약해 의식장애 위험이 2배 이상으로 높아지기 때문에 낮에 에어컨들만 제때 켜두셔도 안전하게 예방해 조기에 관리하면 열사병 사고들을 90% 막아. 부모님 댁 전화를 걸어서 에어컨을 꼭 켜라 해주세요. 소중한 우리 가족 건강한 여름 위해 구독 함께 하세요. 오늘부터 무더운 낮 기온 30도 이상엔 필수예요.